พยายามให้ใจมันได้กินอาหารที่เป็นกลาง ก็คือปีติเด้อ พยายามเอาอาหารของใจคือปีติ หรือว่าเว้าอีกอย่างหนึ่งว่า อาหารของหมู่พรหมทั้งหลายก็คืออาการปีติ นี่แหละเป็นอาหารของหมู่พรหม เขาพยายามทำจิตให้เป็นกลาง มันสิกลางโดยยังมีความรู้สึกว่าเฉยๆ เรียกว่าอุเบกขาเวทนาก็ตาม แต่ว่านั่นคืออาหาร สิคอยบำรุงเลี้ยงเข้าไปสู่การเห็นสังขารุเปกขาญาณ คือเห็นสังขาร บ่ว่าเครื่องประดับประดา เครื่องประกอบ เครื่องปรุงแต่งทั้งหลาย ประกอบกันขึ้นแล้วก็เสื่อมสลายพังทลายลงคือเก่า ถ้าเฮาบ่มีจิตที่เป็นอุเบกขาเวทนาได้ เฮาก็บ่อาจสามารถมองลึกเข้าไป หรือว่าบ่เห็นความเกิดดับได้ ฉะนั้นจึงว่าพยายามทรงอารมณ์อันเป็นกุศลโดยเอาอาการปีตินี่แหละ มาเป็นอาหารของใจเฮา หมู่พรหมทั้งหลายเขาก็กินปีตินี่แหละ หมู่เทวดาก็กินอย่างหนึ่งเป็นอาหาร แต่ว่าเฮาให้มันข้ามไปเลย เฮามีวิธีแล้ว แล้วมั่นใจพร้อม มีวิธีมั่นใจ บ่คลอนแคลนเลย บ่หวั่นไหวกับสิ่งที่เฮาไปฮู้ไปเห็นมาเลย อาหารของหมู่พรหมทั้งหลายคืออาการปีติ เทวดานึกถึงทาน เทวดานึกถึงบทสวด เทวดานึกถึงพุทโธ หรือพระพุทธรูป หรืออาศัยพระสงฆ์องค์ใดองค์หนึ่งเป็นเครื่องระลึก พอได้ไปเป็นเทวดา หรือบทสวดบทใดบทหนึ่ง แต่หมู่พรหมอาศัยปีติเลย ปีติเป็นอาหารของหมู่พรหม นี่ แต่ว่าเฮาข้ามเลย อันนั้นเอาไว้ตกค้างซะ เป็นที่รองรับ ยังบ่ถึงเอาเป็นที่รองรับ บ่หวั่นไหว แล้วก็มั่นใจพร้อม ในว่าพรหมเป็นแบบนี้นะ อรูปพรหมเฮาก็บ่เอา เฮาเอาพรหมธรรมดานี่แหละ เป็นเทวดาชนิดหนึ่ง บ่สูงบ่ต่ำ อยู่ระหว่างกลางๆ สามารถบรรลุธรรมได้อีก บ่แม่นอรูปพรหม อรูปพรหมมันบ่บรรลุ จั่งว่าพยายามสร้างสิ่งที่เป็นกุศลนั่นแหละ พวกส่วนชนชาวโลกทั้งหลายนี่ สังเกตตัวเองที่บ่ทันได้เคยได้ยินได้ฟังแนวจั่งซี้สัก มีแต่อยาก อาหารโลก อาหารทั้งหลายของคนทั้งหลาย ของปุถุชนทั้งหลาย คือมีแต่ความอยากได้ อยากได้เงินหลายๆ อยากได้ยศถาบรรดาศักดิ์ อยากให้คนมายกย่อง ส่วนเวลามันออกมาทางการคายอาหารของมัน อาหารโลภนี่ เวลาคายอาหาร คายเหยื่อหรือคายซาก คายขี้โกรธออกมาเด้ สังเกตเบิ่งโลด เวลาบ่ได้ดังใจมานี่ มันสิคายความโมโหออกมา กระแทกใส่คนนั้น กระแทกใส่คนนี้ นั่นแหละ แล้วก็เกิดกลายเป็นความหลงไปด้วยกัน อาหารของหมู่สัตว์โลกทั้งหลายก็คือความโลภ ขี้ออกมาก็คือความโกรธ แล้วก็หลงตนเองเวียนว่ายอยู่ในนี่แหละ ส่วนอาหารของเทวดาทั้งหลายก็คือการอยากเสียสละออก การให้ทาน การสวดมนต์ การรักษาศีล การได้ช่วยเหลือ อันนี้อาหารเทวดาก็ดี ส่วนอาหารหมู่พรหมก็คือเอาอาการปีตินี่แหละ มาเป็นวัดกัน ว่าทุกคนฝึกได้ สัมผัสได้โดยตนเอง มีความรู้สึกโดยตนเองได้อยู่ ให้มั่นใจในตัวนี้ นั่นแหละ ถ้าเฮาตั้งจิตว่าง ตั้งจิตเป็นกลางๆ สิว่าว่างก็บ่ทันได้ว่างเลยทีเดียว แต่ว่าว่างจากอุปกิเลส แต่ว่ามันเวลาอุปกิเลสหรือสิ่งที่จรเข้ามา ถ้าเฮาเห็นซื่อๆ มันก็จั่งเป็นว่าง ถ้าเฮาเห็นแล้วเฮายังอยากได้อยู่ บ่ทันได้ว่าง แต่ว่าก็ต้องอาศัยตัวนี้ นั่นแหละ ถึงว่าให้ทุกคนพยายาม เวลาใดที่เฮาทำจิตเป็นกลางได้ เวลานั้นมันก็ว่างจากอุปกิเลสที่มันจรมา ที่มันผุดขึ้นมาอยู่ดอก ถ้าเฮาดึงขึ้นมานี่ อ๋อ กำลังบ่ทันถึง หมายถึงความอยากได้ ถ้ากำลังบ่ทันถึงมันก็สิอยากได้ มันก็สิปรุงแต่งไปตามรูป รส กลิ่น เสียง และสัมผัสต่างๆ นี่แหละ นั่นแหละ จึงว่าให้ทุกคนตั้งมั่น ให้มันก่อเกิดกำลังเถอะ เดี๋ยวมันสิเป็นเองดอก ทุกคนมันก็ผ่านมานานมาหลายแล้วล่ะ ในการฝึกฝนตนเอง ที่เว้าอยู่มื้อคืนนี่ก็เว้าอยู่เรื่องคำว่ามัคคะสิทธิฌาน มัคคะคือหนทาง สิทธิก็คือความสำเร็จ ฌานก็คืออารมณ์ที่มันเพ่งอยู่นี่เป็นหนึ่ง มันจะรักษาประคองจิตให้เป็นกลางไว้ แล้วมันสิรักษาประคองหรือบ่ให้เฮาออกนอกลู่นอกทาง หรือบ่ให้เกิดอันตราย จากมัคคะสิทธิฌาน แล้วก็เป็นหนทางนำสู่ญาณ แปลว่าเครื่องรู้ แปลว่ารู้ บัดนี้ รู้เกิด รู้ดับ รู้ความบ่จีรังยั่งยืน รู้ความทุกข์ที่เจ้าของกำลังยึด แล้วก็รู้คำว่าในโลกนี้บ่มีอิหยังที่จีรังยั่งยืนหรือคงทนเป็นอนัตตา มันสิรู้เข้าไปตรงนี้แหละ นี่เอิ้นว่าญาณก็เลย ญาณะนี่แปลว่ารู้ ฉันว่าให้ทุกคนเฮ็ดไปเถอะ เวลามันเป็นมันเป็นดอก เฮาบ่ได้บังคับให้มันเป็น เฮาบ่ได้กำหนดให้มันเป็น เวลาเป็นมันสิเป็นเอาเอง อันเกิดจากกำลังของมันถึงเอง แล้วเฮาจึงว่าเอาอาหารตัวนี้เลี้ยงมันไว้ ปีติเลี้ยงไว้ อาหารของหมู่พรหม พรหมต้องวางจิตเป็นกลาง เมตตากรุณามุทิตาอุเบกขาเป็นกลาง เมตตาก็มีอยู่แล้วแหละ เมตตาคือศีลห้าก็บริสุทธิ์อยู่แล้วแหละ แต่ผู้ใดทรงฌานได้ก็ดี เป็นบริสุทธิ์เลยเด้ บ่ได้มีเจตนา บ่ต้องไปขอศีลกับไผอีก บ่ต้องไปขอ บ่ต้องไปเอ่ยปากอิหยัง แล้วมันเป็นของมันจั่งซั้นแหละ จิตใจของ ความคิดของเฮามันบ่ไปอยากทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สิน ทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์ มันก็จบอยู่หม่องนี้หนึ่งแล้ว ส่งไปเรื่อย ส่งไปเรื่อย เมตตาก็อยู่ในหั่น กรุณาก็อยู่ในหั่น มุทิตาก็อยู่ในหั่นเหมือนกันนะ แต่อุเบกขานี่ รอคอยการกระทบ ถ้าการกระทบมา หรือว่าถ้าเฮาทรงฌานเอาอาการปีตินี่แหละมาเป็นเครื่องวัดตนเองเนาะ นิ่มนวลอยู่กลางหน้าผากกลางหัวเฮานี่ เห็นเขาคุยกันเรื่องนั้น หรือย่างไปย่างมา เฮาก็ฮู้นำเขา เฮาก็ได้ยินนำเขา แต่ว่าเฮาบ่ได้นำเรื่องของเขาเข้ามาเว้า เข้ามาคิด เฮาบ่ไปยืนยัน เฮาบ่ไปตัดสินว่าผิดว่าถูก ว่าบุญว่าบาป ว่าดีว่าเลวนำเขา นี่เรียกว่าวางจิตเป็นกลาง เขาเว้าเรื่องนั้นเรื่องนี้ เขาย่างไป เขาเฮ็ดหยังก็แล้วแต่ มันสิได้กลิ่นอิหยัง อาหารที่เคยยินดี อาหารที่เคยพอใจในรสชาติ ได้กลิ่นมัน เฮาบ่นำเข้ามานึก เฮาบ่นำเข้ามานึกนี่ วางจิตเป็นกลาง นั่นแหละจั่งว่ารูป รส กลิ่น เสียง สัมผัสทางกาย แม่นร้อนแม่นหนาวก็รู้ รู้ในกายนี่แหละ ร้อนก็บ่ได้โอดครวญ หนาวก็บ่ได้โวยวาย สังเกตใจของเจ้าของอยู่ตลอดนะ เมื่อกำลังมันเต็มแล้วเป็นเองดอก ปล่อย ปล่อยเอง เฮาบ่ได้เป็นผู้ปล่อย เฮาบ่ได้เป็นผู้วาง เฮาเป็นแต่ผู้รู้ว่าบ่นำเข้ามาซื่อๆ นั่นแหละ ต้องบอกว่ามัคคะสิทธิฌาน เป็นหนทางเข้าสู่มัคคะสิทธิญาณ เป็นผู้มีฌาน แล้วก็สำเร็จความรู้อันนี้ เห็นธรรมชาติเป็นของเกิดของดับ เวลาเป็น คือเณรนะโม ถ้ามันเว้าเป็น มันก็สิเว้า มันบ่จักศัพท์มันซื่อๆ เด้ โอ้ มันสิธรรมดาบ่ บ่แม่นเรื่องเล่นๆ เด้ พวกเจ้าเอ๋ย เห็นความว่างไปเบิดนี่ มันบ่แม่นเรื่องเล่นๆ เด้ แม้ชั่วขณะจิตเดียวนี่ คนที่มันเห็นมันเว้าบ่ได้ มันบ่ฮู้จักว่าสิเอาภาษาใดไปใส่ นั่นแหละ เพราะว่าเฮาจึงมีการศึกษาพระปริยัตินำแน่ เพราะว่ามันบ่มีศัพท์เว้า แต่ผู้ใดแตกฉานทางปริยัติแน่ ปฏิบัติแน่จั่งซี้ พอสิได้ถ่ายทอดความรู้สึก ถ่ายทอดความรู้สึกออกมาเป็นภาษาได้ บ่แม่นของง่ายเด้ การถ่ายทอดความรู้สึกออกมาเป็นภาษา โอ้ ยากคือหยัง นั่นแหละ ผิดเพี้ยนนิดหน่อยก็คนก็เข้าใจเพี้ยนไปอย่างใหม่อีก ว่าแต่ละคนน่ะ มาเถอะ มาฝึกเอาตนเองล่ะ บ่มีผู้ใดเฮ็ดให้เฮาพ้นทุกข์ได้ดอก มันก็โตเฮาเองเท่านั้นแหละ ยังไงทุกคนพยายามกินอาหารที่มันเป็นกลาง หรืออาการปีตินี่เอง อาหารของหมู่พรหมคืออาการปีติ เพิ่นจึงพยายามว่าบ่ให้เฮานั่นนึกถึงสิ่งมันที่เป็นอกุศล อ แปลว่าบ่ดีนั่นแหละ จะไปนึกเข้ามา ถ้าคบกับพวกกัลยาณมิตรที่น้อมเข้าไปในทางที่เฮ็ดให้เกิด มีสติ มีปัญญา มีศรัทธา มีความเพียร คบกัน ถ้าผู้ใดเว้าเรื่องอิจฉาคนนั้น อีนั่นเป็นจั่งซั้น อีนี่เป็นจั่งซี้ เลิกออก มันบ่มองเจ้าของนะ มองผู้อื่น เดี๋ยวคบผู้ใดก็ซ่าง ที่กุศลบ่เกิดให้เลิก มันมีแต่เสียกับเสียทั้งนั้นแหละนะ เฮาคิดเบิ่งตอนเฮาบ่ทันได้รู้จักธรรมะจักหน่อยเด้อ อาหารของพวกเฮามีแต่ความอยากได้ อยากดี อยากมี อยากเป็น อิจฉาริษยา ขี้โกรธ โมโห เว้าพื้น ใส่ร้ายป้ายสี ขี้ลักมักจก ความรู้สึกแสดงออกมาทางสีหน้า สีตา คำเว้า ท่าทาง อันคืออาหารของคนโลก พวกเจ้าของโลกมันจะกลับมาเกิดใหม่พวกนั้น นั่นแหละ คิดเบิ่งแต่ของตะกี้เป็นแบบใด สิว่าหยัง เห็นเขาอันย่องผู้อื่นว่างามๆ เนาะนี่ มันก็ยังวือขึ้นโลดความรู้สึกคนน่ะ มันเป็นอีหยังคือเป็นจั่งซั้นบุ ทั้งๆ ที่บ่ได้รู้จักกันนั่น เป็นจั่งซั้นอีหลีเด้ บ่ได้จักเขาพุ้นแหละ ซั่วไปเห็นในโทรทัศน์จั่งซี้ พุ้นบ่จักกันเลย มีหมู่เว้าว่า อีนี่ โอ้ย คืองามแท้ วือขึ้นโลดก็มีเด้ แปลกประหลาดบ่ล่ะ นั่นแหละ เพราะว่ามันกินแต่อาหารโลภ อาหารโกรธ อาหารหลงหลาย จั่งซั้น เฮาประคองตัวเองมาถึงขั้นนี้แล้วก็ประคองต่อไป ประคองต่อไป ลมหายใจ อาการปีติ อยู่แค่นี้แหละ บ่ไปไสดอก เวลาเป็นมันต้องเป็นของมันไปเรื่อยดอก ทุกสิ่งทุกอย่าง หลักธรรมทั้งเบิดอยู่ที่จิตเด้อ จงบำรุงจิตด้วยกุศล หลักธรรมทุกอย่างรวมที่นี่ ถ้ามันมีกำลังแล้วมันแตกฉานมันเองดอก เป็นของมันเองนะ เอาละ พอ